품격은 단숨에 드러난다. 산티도 마찬가지다. 산티는 숨길 수 없다. 말하지 않아도 이미 티가 난다. 사람들은 속으로 판단하지만 절대 말해주지 않는다. 첫째, 허세와 과한 꾸밈. 비싼 브랜드를 휘두르지만 진짜 고급스러움은 없다. 둘째, 말투와 행동이 가벼움. 깊이가 없고 남을 깎아내리며 관심을 끌려한다. 셋째, 타인의 시선에 집착. 본인의 가치보다 남들이 어떻게 볼지를 더 신경 쓴다. 진짜 품격은 보이는 게 아니라 스며 나오는 것이다. 남이 어떻게 보느냐가 아니라 내가 어떤 사람인가가 중요하다. 이제 알았다면 당신은 어떤 사람이 될 것인가? 지금이라도 바꿔라. 진짜 품격은 태도에서 만들어진다.